자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제8장 나팔을 내 입에 댈지어다. 원수가 독수리처럼 여호와의 집에 덮치리니 이는 그들이 내 언약을 어기며 내 율법을 범함이로다. 그들이 장차 내게 부르짖기를 나의 하나님이여 우리 이스라엘이 주를 아나이다 하리라. 이스라엘이 이미 선을 버렸으니 원수가 그를 따를 것이라. 그들이 왕들을 세웠으나 내게서 난 것이 아니며 그들이 지도자를 세웠으나 내가 모르는 바이며 그들이 또 그 은금으로 자기를 위하여 우상을 만들었나니 결국은 파괴되고 말리라. 사마리아여 내 송아지는 버려졌느니라. 내 진노가 무리를 향하여 타오르나니 그들이 어느 때에야 무죄하겠느냐. 이것은 이스라엘에서 나고 장인이 만든 것이라. 참신이 아니니 사마리아의 송아지가 산산조각이 나리라. 그들이 바람을 심고 광풍을 거둘 것이라. 심은 것이 줄기가 없으며 이삭은 열매를 맺지 못할 것이요 혹시 맺을지라도 이방 사람이 삼키리라. 이스라엘은 이미 삼켜졌은즉 이제 여러 나라 가운데에 있는 것이 즐겨 쓰지 아니하는 그릇 같도다. 그들이 홀로 떨어진 들나귀처럼 아수르로 갔고 에브라임이 값주고 사랑하는 자들을 얻었도다. 그들이 여러 나라에게 값을 주었을지라도 이제 내가 그들을 모으리니 그들은 지도자의 임금이 지워준 짐으로 말미암아 쇠하기 시작하리라. 에브라임은 죄를 위하여 제단을 많이 만들더니 그 제단이 그에게 범죄하게 하는 것이 되었도다. 내가 그를 위하여 내 율법을 만가지로 기록하였으나 그들은 이상한 것으로 여기도다. 그들이 내게 고기를 제물로 드리고 먹을지라도 여호와는 그것을 기뻐하지 아니하고 이제 그들의 죄악을 기억하여 그 죄를 벌하리니 그들은 애굽으로 다시 가리라. 이스라엘은 자기를 지으신 이를 잊어버리고 왕들을 세웠으며 유다는 견고한 성읍을 많이 쌓았으나 내가 그 성읍들에 불을 보내어 그 성들을 삼키게 하리라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 호세아 8장 말씀입니다. 오늘 저는 11절 말씀을 우리 성도님들과 좀 깊이 나누기를 소망합니다. 오늘 말씀 한번 읽어볼게요. 에브라임은 죄를 위하여 제단을 많이 만들더니 그 제단이 그에게 범죄하게 하는 것이 되었도다. 제단이란 하나님께 제사 드리는 단을 이야기합니다. 물론 이 에브라임의 제단이라는 의미는 그들이 금송아지를 만들기 위하여서 금송아지를 섬기기 위하여서 만들어 놓았던 제단을 의미합니다. 우상숭배의 제단이기도 하지만 한편으로 이 제단이 갖는 의미는 그들의 예배이며 그들의 신앙생활도 나타냅니다. 하나님 말씀하시는 거예요. 너희의 신앙생활이, 너희의 예배가 죄를 위하여서 많이 만들고 있다. 너희의 예배가, 너희의 신앙의 모습이 범죄하게 하는 것이 되었다는 겁니다. 이 예배와 범죄, 예배와 죄가 어떻게 이렇게 묶여 있을까요? 이 하나님이 하신 이야기는 뭘까요? 또한 제단이 한두 개가 아닌 것 같죠? 제단을 많이 만든다는 이야기를 보니요. 저는 오늘 이 말씀을 보면서 우리 사랑하는 성도들과 나의 이 예배의 모습을 좀 생각해 보게 됩니다. 이 이스라엘 백성들, 특별히 북이스라엘, 에브라임이니까요. 북이스라엘이 많이 제단을 만들었던 것은 남쪽으로 예루살렘을 향하여 사람들이 가지 못하도록 정치적인 이유 때문에 북쪽 이곳저곳에다가 금송아지를 섬기는 제단들을 많이 만들었습니다. 그리고 그것이 많이 만들면 만들어질수록
하나님이 기뻐하시는 게 아니라 그 제단이 많이 만들어지면 만들어질수록 오히려 더 하나님 앞에는 죄가 되는 어리석은 일이었죠. 그런데 사람들이 그걸 깨닫지 못하고 제단을 많이 만들었습니다. 일반적인 상황이라면 제단이 많이 만들어진다면 하나님이 기뻐하실 일 아니겠습니까? 여기저기서 예배한다면 말이죠. 많은 곳에서 하나님을 찬양하고 예배한다면 하나님이 기뻐하실 터이지만 하나님이 기뻐하시지 않는 예배, 하나님이 즐겨받으시지 않는 예배는 많이 만들면 만들수록 죄가 된다는 하나님의 말씀입니다. 그러면서 나의 예배, 우리의 예배를 좀 떠올려 보게 됩니다. 우리의 예배의 모습은 어떨까요? 이렇게 아침마다 우리가 자연아를 통하여서 혹은 본당에 나와서 우리 새벽 예배를 통하여서 예배하고, 어떤 분들은 각자 또 주어진 삶의 자리에서 예배하고, 또 수요 예배, 금요 예배, 주일 예배까지, 또 구역 모임까지 여러 예배들을 우리가 하나님께 드리고 있습니다. 또한 여러 모습으로 우리가 하나님을 기쁘게 한다, 하나님을 사랑한다라는 명목으로서 우리가 신앙생활을 해 나아가고 있습니다. 그런데 하나님이 말씀하시는 것은 무엇이냐? 많이 만드는 게 중요한 게 아니라는 것이죠. 그 가운데에 과연 하나님이 기뻐하시는 하나님을 향한 사랑이 있느냐? 호세아의 중심 주제는 하나님을 사랑이니까요. 하나님을 향한 사랑, 하나님이 우리를 향한 사랑이니까요. 그 사랑이 있느냐? 하나님을 향한 그 믿음이 있느냐? 근데 그것이 없다면, 형식만 남아버린 예배라고 한다면 그 예배는 많으면 많을수록 오히려 하나님이 기뻐하지도 않을 뿐더러 오히려 죄라고까지 주님이 말씀하신다는 겁니다. 저는 예배에 대한 이야기를 할 때마다 항상 말라기 말씀을 이렇게 좀 떠올리게 되는데요. 말라기는 이제 구약의 마지막 책입니다. 그러면 이스라엘이 말라기 시대 정도라고 한다면 우리 BC 한 4세기, 5세기 경이니까요. 그러면 그때 정도면은 이미 나라가 만들어진 이후에, 그리고 출애굽한 이후에 1000년 정도의 시간을 지내온 것입니다. 제사뿐 아니라 여러 가지의 신앙과 제사와 율법이 이제 완성될 때쯤입니다. 그러면 오히려 하나님을 향한 예배가 더 깊어져야 하고 하나님을 향한 그 제사가 더 즐거워져야 하는데, 하나님이 뭐라고 말씀하는지 한번 보시죠. 말라기 1장 6절, 7절, 6절 마지막 부분. 어떻게 주의 이름을 멸시하였나이까? 7절. 너희가 더러운 떡을 나의 제단에 드렸다. 10절. 만군의 여호와가 이르노라. 너희가 내 제단 위에 헛되이 불사르지 못하게 하기 위하여 너희 중에 성전 문을 닫을 자가 있었으면 좋겠다. 라고 말씀하시는 겁니다. 이 말라기 때 정도 되면은 예배가 더 깊어져야 돼요. 하나님 앞에 예배한 그 횟수가 몇 년입니까? 1000년입니다. 1000년. 그런데 하나님 오히려 말씀하시는 게 이때쯤 되었더니 차라리 예배 안 드렸으면 좋겠다는 겁니다. 이곳저곳에서 재물을 들고 나왔더니 하나님이 그 재물 필요 없다는 겁니다. 오히려 너희의 그런 예배를 누가 좀 멈춰줬으면 좋겠다라고 말씀하시는 것이죠. 저는 오늘 말씀 속에서 에브라임이 죄를 위하여 제단을 많이 만들었다라는 이 모습과 말라기의 그 모습, 그리고 혹시 나의 예배의 모습이 연결되어져 있지 않나 두렵고 떨림으로 이 말씀을 좀 받게 됩니다. 여러분, 많이 드린다고 중요한 게 아니에요. 크게 드린다고 중요한 것도 아닙니다. 무엇이 중요합니까? 단 한 번의 예배일지라도, 단 한 번의 우리의 마음을 드리는 그 기도의 자리일지라도 하나님을 기뻐하며 하나님을 깊이 찾고 만나는 예배입니다. 많은 것, 큰 것, 좋아할 것도 없고 부러워할 것도 없습니다. 하나님께서 말씀하십니다. 많은 것이 오히려 너희의 신앙을 막는다. 너희의 그것이 범죄케 한다. 라고 말씀하십니다. 오늘 이 아침 우리가 다시 좀 마음을 가다듬기를 소망하면서 기도의 자리에 나아갔으면 좋겠습니다. 오늘 그냥 아침에 자연아 했다, 이게 아니고요. 하나님 앞에서 우리 마음을 다하여서 하나님을 찾고 만나는 예배 자리, 하나님이 기뻐하시는 예배자로 오늘 이 하루도 승리하시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 어찌 범죄하기 위하여 제단을 쌓을 수 있겠습니까? 그런데 그 일을 하고 있는 이스라엘을 보며 오늘 저의 예배와 신앙생활을 다시금 돌아봅니다.
크고 많은 것이 좋다라고 말하는 이 시대이지만 하나님을 향한 나의 중심만큼은 세상의 기준이 아니라 하나님의 기준으로 인정받기를 소망합니다. 주님, 저를 불쌍히 여겨주세요. 예수님의 이름으로 기도합니다. 아멘.